좋네요. 바라보는 뷰가 상당히 예쁘더라고요. 굳이 어디를 가지 않더라도 굉장히 좋은 것 같더라고요. 지금 여기 우리밖에 없어. 하루를 고생한 당신에게 주는 이 선물이라고, 이 석양이. 네, 오늘은 저희 안녕하세요, 니콜라입니다. 이번에는 폭파 영상과 또 효과음 소스를 무료로 받는 곳을 소개해드리고, 이번 영상 초반에 나왔던 약간 게임 같은 배경 만드는 법과 그리고 쉽게 빛 번쩍임을 만들어주는 것, 이렇게 세 가지를 다뤄보겠습니다. 우선 무료 폭파 영상과 효과음을 받는 것은 프리미엄 비트라고 합니다. 아래 설명에 링크를 넣어 놓을게요. 여기에 가셔서 이렇게 쭉 내리신 다음에 이 버튼을 누르셔서 원하시는 곳에 저장하신 다음에 압축 해제해서 영상 원하는 곳에 끌어서 넣으시면 됩니다. 필요에 따라서 색감을 변경하시던가 블러를 주시던가 하시면 되겠습니다. 다음은 게임 같은 배경 영상을 만드는 매우 간단한 방법입니다. 이건 나오야님도 원래 영상에서 사용하셨던 기법인데요. 넓은 풍경 같은 곳에 특히나 이제 독특한 느낌을 줘서 매우 좋아요. 우선 키보드의 Alt키를 누르시고 마우스를 위로 끌어올려서 영상을 하나 복사해 주세요. 윗 영상의 오페시티의 블렌드 모드를 다크으로 변경해 주세요. 그리고 아래 영상을 선택하신 후 이제 효과창에 가셔서 가우시안 블러를 찾아서 넣어주시면 됩니다. 그 다음에 이제 효과 컨트롤 창에 가셔서 우선 Repeat as Pixels 이거를 체크해 주시고 이 뿌연 정도를 원하시는 만큼 올려주시면 돼요. 이렇게 하면 뭔가 게임 화면 혹은 좀 몽환적인 느낌이 나와서 독특한 느낌을 주시고자 하실 때 참 도움이 됩니다. 마지막 세 번째는 빛 번쩍임을 만들어주는 방법입니다. 이번 영상에서는 그렇게 크게 티가 나지는 않았는데요. 이건 아무래도 좀 움직임이 있는 영상일수록 더 확실한 티가 나요. 우선 마찬가지로 키보드의 Alt키를 누르시고 마우스를 위로 끌어올려서 영상을 하나 복사해 주세요. 그리고 효과창에 가셔서 이번에는 Eyedropper Fill 이거를 찾아서 넣어주세요. 이거는 영상의 어느 한 부분에 있는 색으로 화면 전체를 채워주는 것인데, 여기 샘플 포인트를 움직이시고 또 샘플 레디어스를 늘렸다 키웠다 하시면서 한 지점을 선택해 주시면 됩니다. 이렇게 플레이를 해보시면은 이게 색깔이 점점 바뀌죠. 영상이 바뀌니까, 움직이니까. 이제 오페시티에 가셔서 블렌드 모드를 스크린으로 해주세요. 그러면 이렇게 가짜, 보케, 약간 빛 번짐 같은 효과가 됩니다. 너무 과하다 싶으시면 오페시티의 투명도하고 아래 아이드로퍼 필에 있는 블렌드 위드 오리지널을 적절히 조정해 주시면 됩니다. 이 가짜 채널 트레일러 시리즈 앞으로도 계속 열심히 해보겠습니다. 감사합니다.